안녕하십니까. 고산 자연인입니다. 오늘 백숙을 해 먹으려고 백숙. 자, 백숙 한번 해 먹겠습니다. 자, 닭을 손질을 하고, 이거 좋습니다. 자, 닭을 일로와. 자, 가마솥에 퐁당 한 마리. 자, 세 마리. 자, 요거는 저거 엄나무하고 오가피. 자, 잠깐. 자, 요거 둥글레 10kg. 자, 요거 삽주. 자, 요게 산삼이에요. 산삼. 장내삼 제가 키운 거 이렇게 넣어 먹으려고. 장내삼도 자, 요렇게 잘 보여드려야지. 이게 몇 년이 됐냐? 한 2년 3년 됐어요. 봐봐. 자, 이것도 넣으면 아주 그냥 맛있겠죠. 자, 들어갑니다. 얼로 통으로 여기로 퐁당. 아이고 좋습니다. 자, 요게 능이. 봤죠? 능이. 자, 이만큼. 자, 요거 누르궁뎅이 다 손질한 거예요. 누르궁뎅이. 자, 요거는 대추. 자, 요렇게 넣겠습니다. 으짜. 대추부터 넣을게요. 자, 대추. 그 다음에 누르궁뎅이. 자, 누르궁뎅이. 그 다음에 이제 능이. 그냥 저는 그냥 뭐 끓일 때 넣습니다. 그냥. 자, 아이고 그냥. 자, 아이고 그냥 한솥입니다. 자, 불이 안 타지요. 자, 불이 왜 이렇게 안 타냐. 자, 좋더라. 아이고 좋다. 한솥입니다. 한솥 아주 그냥. 화력 좋고. 이 불은 이 허가받은 곳에서만 이렇게 키워야 됩니다. 나무가 모자랄 것 같으니까 제가 저 나무를 좀 캐겠습니다. 따뜻하니 오늘 오줌 싸겠네. 잘 타죠. 자, 어디? 아이고, 좋습니다. 대가 형님 대가 조금 나갔네, 그죠? 네, 나갔어. 이거
그거 마른 건데 바짝. 제가 한번 해 보겠습니다. 자, 마님! 아유, 마님, 봤죠? 자, 아유, 마님! 아유, 좋습니다. 아유. 자, 요번째 저기 사랑방 마님. 자, 마님! 이번에 저기 안방 마님. 마님! 아유, 좋습니다. 아유, 이번에 어디 마님은 찾을까? 뒷방 마님. 아유, 뒷방 마님 좀 힘이 없네. 자, 옆집 마님. 마님! 아유. 요 정도면. 좋습니다. 자. 자, 아주 그냥 엄청나게 잘 타고 있습니다. 저 보세요. 그냥 어디 중간하긴. 오, 가마솥 하네. 우와. 빨리 우와. 기가 막힙니다. 잘 안 보이지만은 여니까는 약초 냄새가 아주 그냥 능이 냄새, 약초 냄새 아주 그냥 막 나네. 자, 좋습니다. 이렇게 백숙은 이렇게 끓여 먹어야지 제맛입니다. 자, 어디 얼마나 했나? 어이구, 그냥 아주 그냥 새카매졌네. 새카매졌어. 자, 형님. 좋습니다. 아이고 오늘 아유, 뭐 들어간 거죠? 저기 지금 능이, 산삼, 아유 그리고 저기 뭐야, 삽주, 삽주. 네, 그다음에 저 둥굴레, 아유 10년은 더 살겠네요. 그다음에 뭐 건강하게. 네, 오가피, 뭐 아유 하여튼 한 10대까지 들어갔습니다. 저걸 어떻게 먹어 저걸? 수감사절이에요? 예, 아이고 참, 뭐 이렇게 많이 호박도 있고, 아주 좋습니다. 아주 좋아요. 예. 날씨도 좋아요 아주. 예, 여기 저희 네. 여기 요 위에 산 모임인데 아주 그냥 다들 너무 좋으시고, 자, 봐봐요, 이렇게 맛있게 이렇게 또 차려주시네. 감사합니다. 매워. 자, 어서 오세요. 일단 나무들 골라내고, 자, 어제 밤에. 네. 나무 골라내겠습니다. 안녕하세요 형님. 안녕하세요. 8시 됐어요. 오늘도 밥 먹고. 이게 지금 나무가 엄나무하고 가시 오가피입니다. 안 보여. 안 보여. 자, 색깔이 아주 좋네요. 아이고, 그냥 아주 그냥 아주 그냥 까마잡잡하네요 그냥. 아주 이 능이의 힘입니다. 이게 능이의 힘. 네. 이제 기롱해야죠. 여기 분들은 다 서울 분들입니다. 저만 촌놈입니다. 자, 그거 그 토랑국 해 먹으면 맛있어. 아유, 그냥 닭이 아주 시큼하게 됐네요. 그냥. 아이고. 일반 닭인데 이렇게 시커매졌어요. 그렇게. 아유. 아주 그냥. 아유. 자, 또 하나 어디다가 담죠? 하나 먹고. 한국을 끓이면 식으면 맛없잖아. 빨린 거 보고 가서 일주일 있다 오니까 돼지가 땀으로 거기 바람을 막을 청소를 해봐. 나는 여기서도 아마 보지를 못했어. 그죠? 뭐 이유가 있겠지? 자, 닭을 3마리를 놓습니다. 닭을. 자, 보세요. 자,
아, 아주 이게 닭이 시커멓게 됐어. 자, 능이 한 마리 빼고, 나무 빼고, 장갑이 이거밖에 없는 거 같아. 능이가 다 먹고 먹자. 그냥 아주 그냥 야, 죽입니다 아주 그냥. 삽주. 자, 삽주. 아, 맞아. 노루궁뎅이도 들어갔지. 아, 보세요, 이 등이. 아, 능이가 아주 그냥 노루궁뎅이. 자, 노루궁뎅이도 시커멓게 됐네요. 이야, 끝내줍니다. 이제 한손 나오네, 한손. 자, 아유. 아, 이게 능이. 저걸 어디서 갖다가? 아, 제가 갖고 온 거예요. 이거 하려고. 나무. 하려고? 예. 장작 패는 사람 있지 않을까? 장작? 제가 패지. 아이고, 아주 그냥 능이가 아주 기가 막힙니다. 아주 좋아요. 맛있어. 아우, 이런 걸 어디서 먹어봐요, 그래. 그런 능이를 어디서? 짱이에요 짱. 와우 매. 아주 그냥 기가 막힙니다. 이불 아니야? 이불. 자, 이불 덮었습니다. 이불. 예. 호랭이다. 민트 이불. 이것도 찢어. 회장님, 아, 좋습니다. 한 번 더. 회장님, 아, 아유, 감사합니다. 회장님 인사 말씀이 반갑습니다. 있겠습니다. 예. 오늘 또 정기 모임이라서 날씨가 좀 참 좋네요. 또 우리 또 용화우님이 이렇게 정말 좋은 약들 놓고서는 험하게 아주 그냥 보약을 끓였습니다. 이제 많이 드시고요. 감사합니다 우리. 아유, 아닙니다. 아유. 뭐 아무쪼록 뭐 이제 뭐 이제 한 해도 뭐 2개월 남았는데요. 한 여름에 고생 많이 하셨습니다. 네. 아직은 멀었지만 그래도 남은 한 해 건강하게 잘 보내시길 바라겠습니다. 네, 감사합니다. 아유, 감사합니다. 우리 저 용화우님이 이 닭하고 뭐 이거 다 찬조를 하시고 또 이 집사람이 이거 이렇게 또 하셨는데 두 분을 위해서 우리 박수 한번. 아유, 감사합니다. 아유, 내가 고생 많았습니다. 찢는 사람도 너도 아, 찌는 맛있게 드십시오. 잘 먹겠습니다. 와서 먹겠습니다. 예. 아니, 자, 죽. 이걸 어디서 먹어? 아, 죽 봐요, 죽. 그냥 죽도 아주 그냥 기가 막힙니다. 야, 무슨 정말. 알아서 잡게 놔둬. 혼자 누가 알아? 오늘 저희 모임이 있었는데 잘 끝났어요. 아주
그리고 이제 뭐야 맛있게 먹고 아주 잘 끝냈습니다 오늘 모임. 자 그러면은 오늘 이만 끊겠습니다. 자 감사합니다. 충떡.